Hi YouTube viewers, today I am discussing about పిప్పర్లు. పిప్పర్లను ఆయుర్వేద సంజీవని అంటారు. దీంట్లో పైపరిన్ అనే ఆల్కలాయిడ్ ఉంది. దీంట్లో 30 రకాల ఔషధాలు కూడా ఉన్నాయి. శరీరంలో బరువును కాలవాపును కూడా తగ్గిస్తుంది. మిగిలిన వాటితో యూజ్ చేయడం వల్ల బయో అబిలిటీ అనేది పెంచి 9 నెలల్లో క్యూర్ చేయాల్సింది 3 నెలల్లో క్యూర్ చేస్తుంది. 3 నెలల్లో క్యూర్ చేయాల్సింది 1 మంత్లో క్యూర్ చేస్తుంది. పిప్పర్లు అనేటి పెన్సిలిన్ లాగా పనిచేస్తుంది. దీనిని పాలలో మరిగించి తీసుకోవడం వల్ల కఫం, కోరింత దగ్గు, జలుబు పోతాయి. ఇది మన బాడీలో ఉన్న కఫం, కోరింత దగ్గు, జలుబు పోవడానికి, అంతేకాకుండా గ్యాస్, కడుపు ఉబ్బరము సమస్యలు తొలగడానికి నేను మీకు ఒకటి ఆయుష్ టిప్ చెప్తున్నాను. దీనికి కావలసినవి 100 గ్రామ్స్ పిప్పర్లు, దానికి ఈక్వల్ అమౌంట్లో పటిక బెల్లం తీసుకోవాలి. దీనిని కంద చక్కెర అని కూడా అంటారు. అలాగే నెయ్యి కూడా తీసుకోవాలి. పిప్పర్లను నేతిలో వేయించాలి. ఎక్కువసేపు వేయించకూడదు. ఎక్కువసేపు వేయిస్తే పిప్పలలో ఉన్న ఫ్లేవర్ అనేది తగ్గిపోతుంది. అందుకే లైట్గా వేయించాలి. ఒక 5 నిమిషాల కంటే ఎక్కువసేపు వేయించకూడదండి. ఇది పిప్పర్ల చూర్ణము, నేతిలో వేయించి పౌడర్ చేసి పెట్టుకున్నాను. ఇది పటిక బెల్ల చూర్ణము, ఇది తేనె అండి. 1 టేబుల్ స్పూన్ పిప్పర్ల చూర్ణాన్ని హనీలో వేస్తున్నాను. అలాగే పటిక బెల్లం 1 స్పూన్ ఇందులో వేస్తున్నానండి. ఇప్పుడు ఈ మిశ్రమాన్ని చిన్న రౌండ్ బాల్స్, బఠానీ గింజ అంత చిన్న బాల్స్ తయారు చేసుకొని పెట్టుకోవాలి. దీనిని గోధుమ పిండి కలిపినట్టు కలపాలి. ఆయుర్వేదిక్ మందు అనేది తయారైంది. చిన్న చిన్న రౌండ్ బాల్స్ తయారు చేసుకోవాలి. మన కన్వీనియంట్ బట్టి హనీతో అడ్జస్ట్ చేసుకుంటూ గోధుమ పిండి కలిపినట్టు కలపాలండి. ఈ విధంగా చిన్న చిన్న బఠానీ గింజ సైజులో చిన్న రౌండ్ బాల్స్ చేయాలి. దీన్ని గాజు సీసార్లో లేదా ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసుకొని పెట్టుకోవాలి. ఇది 6 నెలల వరకు ఉంటుంది. ఉదయం సాయంత్రం తీసుకోవాలి దీన్ని. అంతేకాకుండా కాలవాపులు, గ్యాస్ ప్రాబ్లము, కడుపు ఉబ్బరం అలాంటి సమస్యలున్నా పోతాయి. ఆకలి మందగించడం అలాంటి సమస్యలున్నా తగ్గిపోతాయి. ఈ చిన్న చిన్న బఠానీ గింజ సైజు ఉన్న ఈ చిన్న చిన్న బాల్స్ని డైలీ ఒకటి తీసుకోవాలి. దీన్ని నాలుక మీద పెట్టుకొని సప్పరించకూడదు, దీన్ని మింగాలండి. దీనిని కంటిన్యూస్గా 6 నెలలు లేదా 3 నెలలు తీసుకోవాలి. బ్రీతింగ్ సమస్యలున్న తగ్గిపోతాయి. కడుపు ఉబ్బరము, గ్యాస్ ప్రాబ్లం ఉన్న తగ్గిపోతాయి. అధిక బరువు ఉన్న తగ్గిపోతుందండి. అస్తమా ఉన్న ఖచ్చితంగా తగ్గుతుందండి. లంగ్ ఇన్ఫెక్షన్ అనేది ఖచ్చితంగా పోతుందండి.